హాయ్ ఫ్రెండ్స్, దిస్ సందీప్. మీరు చూస్తున్నారు సందీప్ తెలుగు ఛానల్. అండ్ ఫ్రెండ్స్, మన ముందు ఈరోజు ఒక మంచి ఫోన్ అయితే ఉంది ఫ్రెండ్స్. అదైతే చూడండి ఫ్రెండ్స్, మీరే చూడొచ్చు. టెక్నో స్పార్క్ గో 2020 ఫ్రెండ్స్. అండ్ ఈ ఫోన్ చూడండి ఫ్రెండ్స్, 5000 mAh బ్యాటరీతో వస్తుంది ఫ్రెండ్స్. చాలా బడ్జెట్ మంచి ఫోన్ అని చెప్పొచ్చు ఫ్రెండ్స్. ఇది మనకి 6500 వేరియంట్లో వస్తుంది ఫ్రెండ్స్. అండ్ దీని స్పెసిఫికేషన్ చూసుకుంటే ఫ్రెండ్స్, మనం ఫస్ట్ ఆఫ్ ఆల్ చూడండి, 6.52 డాట్ నాట్ స్క్రీన్ డిస్ప్లే ఫ్రెండ్స్. అండ్ 5000 mAh బ్యాటరీ, 13 MP డ్యువల్ కెమెరా, అండ్ 8 MP సెల్ఫీ కెమెరా, ఫింగర్ ప్రింట్ సెన్సార్ కూడా ఉంది ఫ్రెండ్స్. అండ్ ఇది చూసుకుంటే మన ఫ్రెండ్స్ 2GB 32GB స్టోరేజ్ వస్తుంది. 1 టైమ్ స్క్రీన్ ప్రొమేట్ అనేది రీప్లేస్మెంట్ ప్రొమేట్ ఉంది ఫ్రెండ్స్. అండ్ చాలా మంచి ఫోన్ ఫ్రెండ్స్. ఇది 6500 బడ్జెట్లో మనకి వస్తుంది ఫ్రెండ్స్. చాలా మంచి ఫోన్ ఫ్రెండ్స్. ఇప్పుడు చెప్పాడా మనం దీన్ని ఇప్పుడు అన్బాక్స్ అయితే చేసేద్దాం ఫ్రెండ్స్. జస్ట్ ఫ్రెండ్స్, మన మొబైల్ అయితే ఇలా ఉంటుంది ఫ్రెండ్స్. ఆల్రెడీ దీన్ని అయితే పక్కన పెట్టేద్దాం ఫ్రెండ్స్. ఇక్కడ చూసుకుంటే ఫ్రెండ్స్, మనకి అన్బాక్స్లో ఒక బిల్లింగ్ అయితే ఇచ్చారు ఫ్రెండ్స్. దీనిలో చూడొచ్చు, మీకు 6500 అయితే వచ్చింది ఫ్రెండ్స్ బిల్లింగ్. ఓకే, దీన్ని పక్కన పెట్టేద్దాం. మనకు ఒక USB ఛార్జ్ కేబుల్ అనేది వస్తుంది ఫ్రెండ్స్ దీంట్లో. అండ్ మనకి హెడ్ ఫోన్స్ అయితే రాలేదు ఫ్రెండ్స్. అండ్ మనకు ఒక ఛార్జర్ వచ్చేసింది. అండ్ USB పోర్ట్ వచ్చేసింది ఫ్రెండ్స్. ఛార్జ్ వచ్చేసి 4 volts ఛార్జ్ ఫ్రెండ్స్. ఓకే, మంచి, బట్ అంత గొప్పదేం కాదు, బట్ ఈ ప్రైస్లో మాత్రం అనుకో ఓకే ఫ్రెండ్స్. ఓకే, బట్ అండ్ దీని పక్కన పెట్టేసి అయితే ఫోన్ని చూద్దాం ఫ్రెండ్స్. ఫోన్ చూడండి ఫ్రెండ్స్, చాలా షైనీగా ఉంది ఫ్రెండ్స్. అయితే బిల్డ్ క్వాలిటీ అయితే, దీనికి సంబంధించిన బిల్డ్ క్వాలిటీ అయితే చూసుకుంటే మనకి చాలా బాగుంది ఫ్రెండ్స్. ఇక్కడ టెక్నో స్పార్క్ అనేసి కంపెనీ నేమ్ ఇచ్చారు ఫ్రెండ్స్. కెమెరాస్ ఉంటే 2 కెమెరాస్ ఇచ్చారు. 13+2 మెయిన్ కెమెరా, 32 MP అండ్ 2 MP కెమెరా ఫ్రెండ్స్. చాలా మంచి ఫోన్ ఫ్రెండ్స్. ఫోన్ చేసుకుంటే మనకి 8 MP ఫ్రంట్ కెమెరా, సెల్ఫీ కెమెరా ఉంది ఫ్రెండ్స్. అండ్ మొబైల్ చాలా స్పీడ్ ఉంది ఫ్రెండ్స్. దీన్ని చూసుకుంటే ఫ్రెండ్స్, HD డిస్ప్లే ఫ్రెండ్స్. ఇది ఇంకొక మంచి క్వాలిటీ ఏంటంటే HD డిస్ప్లే ప్రొవైడ్ చేశారు ఈ మొబైల్లో. అండ్ సెట్టింగ్స్ చూద్దాం ఫ్రెండ్స్. చాలా మంచి ఫోన్ ఫ్రెండ్స్. ఇది చూసినట్టయితే 2GB ర్యామ్ ఫ్రెండ్స్, 2GB రోమ్ ఉంది, 8 MP సెల్ఫీ కెమెరా ఉంది, 32 MP డ్యువల్ కెమెరా ఉంది, 1.8 క్వాడ్ కోర్ ఉంది, ప్రాసెసర్ ఉంది ఫ్రెండ్స్. అంత గొప్ప ప్రాసెసర్ ఏం కాదు ఫ్రెండ్స్, బట్ మనకి ఇప్పుడు పబ్జీ అయితే బ్యాన్ చేశారు. ఫ్రీ ఫైర్ HDలో రన్ అవుతుంది ఫ్రెండ్స్. అండ్ మీరు కాల్ ఆఫ్ డ్యూటీ ఆడేదైతే వాళ్ళు కూడా మంచి గేమింగ్ అయితే ఎక్స్పెన్స్ చేస్తుంది ఫ్రెండ్స్. అండ్ 720x1600 రెజల్యూషన్ ఫ్రెండ్స్. అండ్ Android 10తో రన్ అవుతుంది ఫ్రెండ్స్. ఇది గొప్ప విషయం అని చెప్పుకోవచ్చు ఫ్రెండ్స్ దీంట్లో. అండ్ వారంటీ అని ఎవ్రీథింగ్ ఉన్నాయి ఫ్రెండ్స్. వర్షన్ చూసుకుంటే Android 10తో ఇది రన్ అవుతుంది ఫ్రెండ్స్. ఇది ఒక మంచి స్పెసిఫికేషన్ చెప్పుకోవచ్చు ఫ్రెండ్స్. అండ్ ఇది బిల్డ్ వెర్షన్ ఫ్రెండ్స్. అండ్ ఇది July 5 సెక్యూరిటీ పిచ్ లెవెల్ ఉంది, అప్డేట్ ఉంది ఫ్రెండ్స్. మంచిది అనుకోవచ్చు ఫ్రెండ్స్. చాలా బాగుంది ఫ్రెండ్స్ ఈ మొబైల్ అనేది. నవ్వైతే మీరు కెమెరా క్వాలిటీ చూద్దాం ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, మనకి 6500 బడ్జెట్లో కెమెరా క్వాలిటీ అనేది ఏదైతే చూసుకుంటే అది ఒక ఎక్సలెంట్ ఉందని చెప్పవచ్చు ఫ్రెండ్స్. చూడండి, మీకు నేను మొబైల్ తీస్తే ఎలా ఉందో మొబైల్ పెట్టినా కూడా అలా ఉంది ఫ్రెండ్స్. చూడండి, చాలా క్లియరిటీ ఉంది ఫ్రెండ్స్. అండ్ సెల్ఫీ కెమెరా చూసుకుంటే ఫ్రెండ్స్, సెల్ఫీ కూడా పర్లేదని చెప్పొచ్చు ఫ్రెండ్స్. ఓకే, నీట్గా ఉందని చెప్పొచ్చు ఫ్రెండ్స్. ఓకే, బట్ 6500 బడ్జెట్లో ఈ కెమెరాస్, సెల్ఫీ కెమెరా బడ్జెట్ ఉంది ఫ్రెండ్స్. లెట్స్ సీ ఫ్రెండ్స్, మన సౌండ్ క్వాలిటీని టెస్ట్ చేద్దాం ఫ్రెండ్స్. నేనైతే యూట్యూబ్కి వెళ్ళాను. నార్మల్గా యూట్యూబ్కి అయితే వచ్చాను ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఇప్పుడు నేను సెర్చ్ చేయాలి ఏంటంటే ఏదో ఫ్రెండ్స్, నేనైతే తెలుగు సాంగ్స్, అది తెలుగు HD సాంగ్స్ అని టైప్ చేస్తున్నా ఫ్రెండ్స్. ఇలా తెలుగు HD సాంగ్స్ అని నేను టైప్ చేశాను. మీరు చూడొచ్చు ఫ్రెండ్స్, లోడ్ అవుతుంది. నేనైతే ఇప్పుడు వైఫై చూసాను ఫ్రెండ్స్, సో అది కొద్దిగా స్లోగా లోడ్ అవుతుంది ఫ్రెండ్స్. తెలుగు సాంగ్ అని అయితే టైప్ చేశాను ఫ్రెండ్స్, లోడ్ అవుతుంది. చూడండి ఫ్రెండ్స్, నేను ప్లే చేస్తున్నాను. సౌండ్ క్వాలిటీ కూడా పర్లేదు ఫ్రెండ్స్. మన డిస్ప్లే చూడండి అసలు ఎలా ఉందో, అసలు క్వాలిటీ చూడండి ఫ్రెండ్స్ ఎంత బాగుందో. అది రిఫ్లెక్షన్స్ అనేటివి చాలా HD డిస్ప్లే అంటే మాట్లా ఫ్రెండ్స్, భలే ఉంది ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, యూ కెన్ సీ హియర్ క్లారిటీ ఎక్సలెంట్గా ఉంది ఫ్రెండ్స్. సౌండ్ క్వాలిటీ కూడా ఎక్సలెంట్ ఫ్రెండ్స్.
చాలా సౌండ్ క్వాలిటీ అయితే చాలా బాగుంది ఫ్రెండ్స్. సో ఓవరాల్గా మొబైల్ హైలైట్గా ఉంది ఫ్రెండ్స్. అండ్ ఫ్రెండ్స్ మనమైతే ఈ ఫోన్ని సిమ్ ఎలా ఇన్సర్ట్ చేయాలో నేర్పిస్తాం ఫ్రెండ్స్. మనకు ఓల్డ్ ఫోన్స్ ఉంటే తెలుసు ఫ్రెండ్స్, మనమైతే ఈ మోడల్ని అంతా మిస్ అవుతున్నాం ఫ్రెండ్స్. మళ్ళీ మన కోసం అంటే ఇది తెచ్చారు ఫ్రెండ్స్. చూడండి, ఇలా మనం ప్యానల్ని రిమూవ్ చేయొచ్చు ఫ్రెండ్స్. ఇది ఫ్రెండ్స్ మొబైల్ ఇంటర్ఫేస్. మనకి ఇక్కడైతే 2 సిమ్స్ వేసుకోవచ్చు ఫ్రెండ్స్ అండ్ 1 మెమరీ స్లాట్ కూడా ఉంది ఫ్రెండ్స్. ఇది చాలా బాగుంది ఫ్రెండ్స్. ఇక్కడ కూడా మనకు 5000 బ్యాటరీ అనేసి అయితే మనకి ఇక్కడ వాళ్ళు కానీ చేశారు ఫ్రెండ్స్, మనకి చూపిస్తున్నారు. మేమైతే 5000 mAh బ్యాటరీ చేస్తామని. అండ్ ఐఎంఈ కోడ్స్ కూడా మనకు ఉన్నాయి ఫ్రెండ్స్. ఇలా మనకి ఈ మొబైల్ డిజైన్ అయితే చేశారు ఫ్రెండ్స్. అండ్ దీనికి సంబంధించిన బిల్డ్ క్వాలిటీ అయితే ఫ్రెండ్స్ ఎక్సలెంట్ ఫ్రెండ్స్. మళ్ళీ చెప్తున్నాను, చాలా హైలైట్గా ఉందని చెప్పొచ్చు. అండ్ ఈ 6500 బడ్జెట్లో ఫ్రెండ్స్, 6500 బడ్జెట్లో మనకి హెచ్డి ప్లస్ డిస్ప్లే వస్తుంది ఫ్రెండ్స్. 5000 mAh బ్యాటరీ వస్తుంది ఫ్రెండ్స్. ర్యామ్ కూడా పర్లేదు ఫ్రెండ్స్. అండ్ మొబైల్ డిజైన్ చూస్తే చాలా అదుర్స్ ఫ్రెండ్స్. ఫింగర్ ప్రింట్ వచ్చేసింది ఫ్రెండ్స్. ఈ బడ్జెట్లో అయితే ఈ ఫోన్ని పక్కా కొనుక్కోవచ్చు ఫ్రెండ్స్. ప్రతి ఒక్కరి ఫోన్ కొనండి ఫ్రెండ్స్. అండ్ ముందుగా మన వీడియోకి అయితే లైక్ చేయండి ఫ్రెండ్స్. చాలా వీడియోస్ చేశాను ఫ్రెండ్స్, బట్ మనకి ఛానల్స్కి అయితే లైక్ అయితే రావట్లేదు. ప్లీజ్ లైక్ చేయండి మన ఛానల్ని. థ్యాంక్ యూ ఫర్ వాచింగ్ మై ఛానల్ ఫ్రెండ్స్. బాయ్ బాయ్, టేక్ కేర్.